อ้าว พี่น้อง มื้อนี้มาเอาบุญเอาทานนำกันเด้อพี่น้อง มื้อนี้หลวงพ่ออยู่วัด ลาวก็ได้ชวนพวกแม่ออกอยู่วัดนี่ล่ะ พวกแม่ๆ ทั้งหลาย ว่าไปเอาบุญนำกันแป้แม่ออก ว่าซั่น ไปบุญกฐินนำกัน ลาวก็เลยว่าจั่งซั่นก็เฮ็ดโรงทานไปนำเด้อ เอาขนมไปแจกพี่แจกน้องนำ ตอนแรกมาถึงวัด พุ่มพวงสงสัยทันทีเลยว่า เอ้า คือบ่มีคนจักคน มีตั้งแต่แม่ครัวอยู่วัด ได้สอบถามไปทางคณะกรรมการเพิ่น เพิ่นก็บอกว่ามื้อนี้คนบ่มา คนมามื้ออื่นว่าซั่น มาผิดมื้อว่าซั่น ปกติโรงทานเขาสิมามื้อโฮมเนาะ แต่ว่าเพิ่นกลับกัน เพิ่นมามื้อทอด มื้อทอดว่าซั่น เพิ่นจั่งค่อยสิมาเฮ็ดโรงทาน ผิดเป้าหมายเป็นอย่างหลาย ก็เลยคิดไปคิดมาว่า เอ้า สิมีคนมากินยำเฮาบ่ว่าซั่น สักพักหนึ่งผู้เฒ่าหลั่งออกมาแตกลือๆ มาเทื่อละสองคนสามคน หลายขึ้นหลายขึ้นนะคะพ่อแม่พี่น้อง ตอนแรกนึกว่ายำวุ้นเส้นเฮ็ดมาโรงทานสิบ่มีไผมากินเนาะ สรุปแล้วสิได้กินเองหรือเปล่า นั่งรอโดนเข้าโดนเข้า มาทีละคนสองคนสามคน ผู้เฒ่านั่นล่ะ เพิ่นก็มากินผู้ละจาน แซ่บหลายแซ่บหลายว่าซั่นว่า เพิ่นก็ตักไปถวายเพลพระไว้นำหม้อหนึ่ง เบิ่งแล้วก็เป็นตาได้บุญนำกันสู่ผู้สู่คนนั่นล่ะเนาะพ่อแม่พี่น้อง สาธุสาธุค่ะ สำหรับผู้ใดที่ยากบ่มีเวลาไปทำบุญไปทำโรงทาน มื้อนี้พุ่มพวงก็สิอธิษฐานจิต ขอให้ทุกคนได้บุญนำกันหลายๆ เด้อ สาธุสาธุสู่ผู้สู่คนนั่นล่ะ ผู้ใดที่บ่มีโอกาสได้ไป บ่มีเวลาว่าง มื้อนี้พุ่มพวงก็สิให้สู่ผู้สู่คนร่วมทำบุญไปนำกันนี่ล่ะ ทำโรงทานไปนำกันเด้อ ทำบุญด้วยกายวาจาใจอันเป็นกุศล บ่หวังสิ่งตอบแทนใดๆ ทั้งสิ้นนะคะ มีแต่ให้กับให้ เป็นผู้ให้นี่มันดีอีหลีเนาะ